お祈りします。 하나님 발 아래 앉아 말씀을 받고자 합니다. 父なる神の前に、本当にひざまずき、主の御言葉を聞きたいと願います。 이 말씀 사역은 성령님의 사역임을 인정하고 こ 고백합니다. の御言葉の働きは聖霊様の働きであることを認め告白します。 말로만 너에게 이런 것이 아니라 능력과 성령과 확신으로 임하여 주실 걸 御 믿습니다. 言葉だけにあなた方に伝わったんではなくて、力とまた確信と力によって御業をなさってください。 이제 말씀과 함께 저희들에게 성령으로 충만하게 하옵소서. これから御言葉によって私たち聖霊充満を与えてください。 말씀을 통해서 하나님의 은혜와 사랑이 우리 마음에 부어지게 御 하옵소서. 言葉を通して私たちの心に神の愛と恵みが注がれますように。 에스겔에게 보여주신 성전 문지방에서 생수가 흘러가듯 하게 하소서. エゼキエルの本当に門の入り口から生ける水が流れ出るようにさせてください。 우리가 입을 열어 말씀을 증거할 때 하나님의 은혜와 사랑이 강단으로부터 흘러내려가는 그런 역사가 있게 하소서. 私が御言葉を語るとき、講談から神の恵みと神の愛と恵みが本当に流れ出るようにさせてください。 사막과 같은 심령들이 백합화같이 피어나는 역사가 있게 하옵소서. 砂漠のような心が百合のように花咲く時間とさせてください。 이제 우리 일본에도 복음의 문을 이렇게 열어주심을 こ 감사합니다. の日本にもこのように福音の門を開いてくださり感謝します。 이 종이 떠나기 전에 우리 일본의 동력자를 만나기를 원하고 원하였습니다. このしもべが日本を離れる以前に同じ同労者に出会いたいと心に望みました。 이제 성령님의 인도하신 가운데 이렇게 만나서 하나님의 말씀을 나누게 하심을 감사합니다. 聖霊様の導きの中でこのように出会い、御言葉を分かち合うことができ感謝します。 이 늙은 종이 이제까지 붙잡고 다른 박질 쳤던 복음의 바통을 우리 젊고 신실한 일본 이제 동력자에게 전해주고 싶습니다. この年老いた本当に、しもべが本当に掴んで戦ってきたこの御言葉をまた若くて真実な本当に後輩の本当に主のしもべに伝えたいと切に願ってきました。 지금 우리는 작은 미라나와 같은 이제 그런 존재요 그런 일을 하고 있습니다. 私たちは本当に一つの麦のような小さな存在、また小さな働きを私たちはやっています。 그러나 우리 하나님은 작은 날의 일이라고 멸시하는 자가 누구냐 이렇게 し 말씀합니다. かし私たちの主は小さな日の出来事であると誰が無視するのとそういうふうに仰せられます。 주의 복음은 마가다락방 아주 작은 데서부터 이렇게 퍼져 나간 것을 저희들이 압니다. 本当に主の福音は本当にマルコの屋上の間から本当に始まり広まっていったことを私たちは覚えています。 주의 종들 몇 명이 지금 다락방에 모였습니다. 主のしもべ何人かこのように、屋上の間に集まっています。 성령이 임하시면 너희가 딱 끝까지 이르러 내 주인이 되라 하셨습니다. 聖霊様があなた方に望まれれば地の果てまで私の証人となりますと仰せられました。 그런 동일한 역사가 오늘 이 다락방으로부터 시작되게 하옵소서. 同じような御業が今日このような屋上の間から始まるようにさせてください。 종이 원하는 것보다 주님이 더 원하시는 것을 믿습니다. しもべが望むことより主が最も望んでおられることを信じています。 그래서 종들이 구하고 사모하는 것에 더 넘치도록 이제 이루어 주실 예수 그리스도 이름으로 기도합니다. しもべが望んで願うことより最も主があふれるほど本当に御業をなさることを信じてイエス・キリストの皆によってお祈りします。アメン。 아멘. 이렇게 만나 뵙게 돼서 반갑습니다. このようにお会いできて嬉しいです。 저는 오전에 말씀을 전하면 떠나게 됩니다. 私は午前中にこの御言葉を伝えると私は離れていきます。 저는 이 시간에 가장 근본적인 문제를 좀
말씀을 드리려고 합니다. 私はこの時間はとても根本的な問題をお話ししたいと思います。 그것은 거듭나는 중생의 문제입니다. それは新しく生まれる新生の問題です。 하나님의 나라에서 하나님의 자녀가 한 사람 태어난다는 것은 정말 천하보다 귀한 일입니다. この神の国にとってですね、神の子供が一人誕生するということは本当に天下のどんなことより素晴らしいことです。 여러분들이 태어났을 때 부모님들 그리고 일가 친척들이 얼마나 이제 기쁘고 축복해 皆さん一人が誕生した時に皆さんの両親また親戚周りの方がどれだけ祝い祝福をしてくださったでしょう。 주님께서도 한 사람이 그렇게 회개하면은 이제 하늘에서는 의인 99을 인해서 기뻐하는 것보다 더 기뻐한다. 主もですね、一人の人が悔い改めれば本当に義人99人が悔い改めより最も本当に喜ぶと。 주님께서는 한 생명이 천하보다 귀하다 그러셨습니다. 主はですね、本当に一人の魂は天下の何より貴重だと言われました。 그러니까 여러분이 복음을 전해서 한 사람이 거듭나게 된다는 건 천하보다도 귀한 일입니다. ですから皆さんが福音を伝えて一人の人が誕生するということは本当に天下のどんなことより貴重なことです。 저는 동역자들에게 그런 말씀을 합니다. 私は同労者である皆さんにそういう話を言います。 여러분들이 죽은 지 나흘 되는 나사로를 살렸다면 어떻게 되겠느냐? 皆さんたちが死んで4日も経ったラザロを皆さんたちが生き返らせたならどうなるでしょう。 아주 그냥 동경이 뒤집어지듯 하지 않겠느냐? 多分東京がひっくり返ってしまうようになるでしょう。 그러나 우리들에게는 그보다 더 놀라운 복음의 이 능력을 주셨다. しかし私たちにはそれよりもっと素晴らしい福音の力をくださったんです。 나사로는 죽었다 살아났지만은 얼마 살다가 또 죽었습니다. ラザロはまた生き返りましたけどもしばらく生きてまた死にました。 그러나 여러분이 복음을 전해서 거듭난 생명은 영생하는 생명입니다. しかし皆さんたちが福音を伝えて新しく申請したその命は永遠なる命です。 여러분의 교회의 예배 시간에 모세 때 날인 만나가 내렸다면 어떻게 되겠습니까? 皆さんたちの教会で本当に礼拝の最中にモーセの時代に降ったこのマナが降ってくるならどうなるでしょうか。 그러나 주님은 말씀합니다. しかし主は仰せられます。 그건 먹어도 죽었다. それは食べたが死んだ。 그러나 내가 주는 이 생명의 떡은 먹으면 영생하리라. しかし私があなた方に与えるこの命のパンは食べれば永遠に生きます。 그런 복음을 우리들에게 이제 위임을 전하라고 맡겨주신 そのよう 겁니다. な福音を私たちにですね委任なさって伝えなさいとくださったんです。 근데 우리는 오늘 현대교회는 이 복음의 핵심에서 벗어나 있는 게 아닌가. しかし今日の私たちの現代教会にはこの福音からそれてしまっているんではないんだろうか。 자, 오늘 이 주제를 통해서 한번 그 문제를 우리 今 다뤄보겠습니다. 日はですねその主題を持って、その問題を扱ってみたいと思います。 자, 성경은 몬타에 대한 고다에 じ 됐어. ゃあ聖書はですね問題に対する回答です。 다시 한번요. 성경은 이 몬타이에 대한 이제 고다에다. ですからもう一度言います。聖書は問題に対する答えです。 하나님 보시기에 아주 좋았더라고 이렇게 神 말씀합니다. は本当に、見よご覧になり非常に良かったとおっしゃいます。 이때는 아무 문제가 この 없었습니다. 時には何も問題ありませんでした。 자, 아무 문제가 없었습니다. 何の問題もなかったんです。 그런데 3장에서 한 사람으로 말미암아 세상에 죄가 しか 들어왔습니다. し最初になって一人の人により罪が世界に入ってきました。 그래서 문제가 발생을 하게 それ 된 で問 겁니다. 題が発生するようになります。 그럼 최우선적인 문제가 뭔가? そしたら最優先的な問題は何でしょうか。 우리가 이걸 놓치지 말아야 됩니다. 私たちがこれを逃してはいけないです。
이제 우선 이사야 이쪽을 먼저 보겠습니다. まずイザヤ48章側に見ましょうか。 여기 와다시노 다메 와다시노 다메니 이렇게 말씀합니다. 48章11節に私のため私のためと言いま 내가 す。 나를 위해서 이걸 한다. 私は私のためにこれを行う。 하나님이 보시기에 힘이 좋았더라 神が 하셨습니다. 見て非常に良かったと言われました。 근데 사탄이 이걸 파괴를 한 しかし 겁니다. サタンがこれを破壊させてしまったんです。 그래서 하나님의 이름이 ですから 더러워졌습니다. 神の皆が汚れてしまったんです。 사탄은 하나님의 명예를 뺏으려고 하는 サタンは 자입니다. 神の名誉を奪おうとするやつです。 그래서 도시대 와다시노 이 이름이 더러워지. ですからどうして私の名が汚されてよかろうと言います。 이제 나는 내 영광을 다른 자에게 주지 で 아니하리라. すから私は私の栄光を他の者には与えないと言います。 그래서 하나님은 이 구원 계획을 이루어 나가시는 ですから 겁니다. 神はこの救いの計画を成し遂げていかれます。 여기 에스겔서의 이 장면은 바벨론의 포로를 돌아오게 하신다는 장면입니다. ですからエゼキエル36章の箇所はバベロンに捕虜とされたイスラエルを帰還させるという約束です。 근데 바벨론의 포로가 돌아오게 하는 게 너희들을 위해서 하는 게 아니다. しかしバベロンの捕虜から帰還させることがあなた方のためではない。 이 말은 그들을 사랑하지 않는다는 그런 뜻은 결코 아닙니다. この意味はあなた方を愛していないという話では決してはないです。 너희들에게 그런 자격이 있는 게 あ 아니다. なた方にそのような資格があるわけではない。 내가 너희들이 더럽힌 나의 거룩한 이름을 위해서다. あなた方が本当に怪我してしまった私の聖なる名のためである。 근데 이것을 붙잡는 것은 참으로 사활적으로 중요합니다. しかしこれをつかむことは本当に死活的に重要な話です。 됐습니다. 그래서 우리 주님은 너희는 먼저 그의 나라와 그의 의를 구하라 그렇게 ですから 말씀했습니다. 私の主はですね、あなた方はまず神の国その義とを求めなさい言われます。 자 그러면은 죄로 말미암아 발생한 그 이제 문제가 뭔가 そうしたらですね、じゃあ罪によって発生したその問題が何であるのか、 이렇게 세 가지로 요약을 할 수가 このよう 있습니다. に3つとして要約することができます。 먼저는 내가 먹는 날에는 가나라스 정말 반드시 죽는다는 사망 문제. まずはですね、あなたがそれを取って食べるときあなたは必ず死ぬと言われた死の問題です。 그래서 모든 사람은 죄로 말미암아 죽었습니다. ですから全ての人は罪によって全部死にました。 두 번째 하나님은 아담아 아담아 하고 2 부르셨습니다. 番目、神はですね、アダムよアダムよと呼びます。 우리 주님이 재림하실 날도 이제 우리의 이름을 부르실 겁니다. 私たちの再臨なさる日もですね、主は私の名を呼ぶでしょう。 근데 내가 벌거벗었기 때문에 두려워 숨었나이다. しかし私は裸なので恐れて隠れましたと言います。 이것이 문제입니다. これが問題です。 성도들이 그날에가 숨게 되면 어떻게 生徒 됩니까? たちがその日になって隠れるようになればどうなるでしょうか。 하나님 앞에 설 수 있게 해줘야 되지 神の前に 않습니까? 立つようにさしてあげないといけないではないですか。 그리고 세 번째가 그래서 하나님 앞에서 추방을 당한 それで 일입니다. 3番目がそれで神の前から追用されてしまう問題です。 우리가 기도 예배를 드린다는 건 하나님 앞에 나아가는 겁니다. 私たちが祈りをする、また礼拝を捧げるということは神の御前に出ていくことですね。 이들이 하나님 앞으로 돌아가도록 해주시는 것. この者たちが神の御前に立ち返るようにさせてあげること。 이 성경은 이 세 가지 문제에 대한 답안이라고 할 수가 聖書はですね、 있습니다. この3つの問題に対する答案だと言えます。 성경이 이렇게 양이 두껍습니다. 聖書はこれほど厚いです、量が。 그래도 곰곰이 한번 생각해 し 보십시오. かしよくよく考えになってみてください。 이 세 가지 문제만 고다이를 얻게 되면은 이제 다 문제가 해결이 된 この3 겁니다. つの問題だけその回答を得てしまうんでしたら全ての問題は解決できます。 자, 여기에서 선악과의 구속사적인 의미를 생각하게 됩니다. さあここでですね、善悪の実に関して贖い師的な意味を考えさせられます。 하나님께서는 호세아 선지자를 통해서 이걸 계약이었다고 말씀을 합니다. 神はですね、ホセア預言者を通して、預言者ホセアを通して、それが契約であったと。 아담처럼 저들은 계약을 어겼다. アダムのように彼らは契約を破ったと。 사실 아담만 계약을 어기는 게 아니라 그 후에도 계속 어겼던 実 겁니다. はアダムだけが契約を破ったんではなくて、その次々続けて破ります。 오늘날 우리들도 그 계약을 어기고 今 있는 日私たちもその契約を破っています。
우리 주님은 내가 새 언약을 세우리라 그러셨습니다. 私の主はですね、私は新しい契約をあなた方に立てると言います。 근데 오늘 현대교회가 그 언약을 점점 잊어버리고 し 있는 かし今 겁니다. 日のこの現代教会がその契約をどんどん忘れがちだということですね。 자, 그러면은 선악과의 구속사자는 의미가 뭔가? じゃあそうしたら善悪の実のこの贖い師的な意味は何でしょうか。 왕국의 이 요건은 이렇게 왕과 백성 계약입니다. ですからこの王国のこの要件はですね、条件は王であり民であり契約。 이 왕은 王は 하나님이셨습니다. 神でありました。 백성은 아담 하와였습니다. 民はですね、アダムとエバでした。 근데 이 백성이 하나님의 이 왕의 복종을 하는가, 지배를 받는가 안 받는가를 뭘로 알 수가 しかしこの 있는가? 民がですね、この王である神の支配を受けるのか受けないのかを何によって分かることができるでしょうか。 그게 계약이었던 それが 겁니다. 契約だったんです。 그러니까 그게 법이 있어야만 이제 그걸 알 수가 です 있습니다. からその法があってこそ支配を受けるのか受けないかが分かるからですね。 만일 아담이 하나님의 이제 먹지 말아라 한 그것만 지켰으면 하나님과 교제가 계속할 수가 있는 겁니다. 万が一アダムがですね、神が食べてはならないというその契約だけ守っていったなら神との交際は続けて持続できたんです。 근데 그것을 어겼다는 것은 하나님의 다스림을 안 받겠다는 しかし 고무한 얘기. それを破ったということは神の支配を受けませんといった断りだったんです。 우리는 당신의 지배를 안 받겠다. 私はあなたの支配を受けません。 아, 저 마귀의 말이 더 옳은 것 같다. 悪魔が言った言葉がもっと正しいようです。 난 거길 따라가겠다. 私はそれに従います。 그래서 계약을 어겼다 そ 이거. れで契約を破ったと言います。 그러니까 선악과는 원시 계약이었다. 이렇게 말할 수가 있어요. 善悪の実はですね、原始契約であったとこういうふうに言います。 우리는 원시 복음이라는 말을 합니다. 私たちはですね、原始福音だという言葉を言います。 그렇듯이 이것은 원시 계약이었다. 이렇게 말할 수도 それと 있습니다. 同じようにこれは原始契約だったとも言えます。 자, 하나님의 아담하와가 한번 선악과 따먹었다고 추방할 수가 있단 そ 말인가? したら神はですね、一度の善悪の実を取って食べたからといってアダムとエバは追放することができたでしょうか。 많은 성도들은 그거에 대해 확고하지가 못합니다. 多くの生徒たちはその点に関して確かに立っていないです。 전 그걸 어떻게 알아듣기 쉽게 설명할 수 있을까 고민을 했습니다. 私はそれをどのように聞き取りやすく説明することができるんだろうか本当に悩みます。 그러다 저는 이 다니엘서를 통해서 빛을 받게 そ 됐습니다. れを私はダニエル6章15ダニエル書を通してその光を受けることができました。 다리오 왕은 다니엘을 구하려고 애를 씁니다. ダリオス王はですね、ダニエルを救おうと本当に、努力しました。 근데 다니엘을 모함한 간신들은 들어가서 이렇게 말합니다. しかしダニエルを本当に訴えたその企んだ者たちは王のところに行ってこう言います。 왕이 제정하신 이 금령은 이건 변경할 수 없는 것인 줄 알아요. 그런 거. 王よ、王が制定した本当に禁令法令は決して変更されるものではありませんと言います。 일본도 그렇지 日本 않습니까? もそうではないですか。 만약 이랬다 저랬다 하면 그게 나라가 기틀에 서지가 않는 万 거예요. が一法律がこうなったりあなたりしてしまえばこの国自体が立てなくなりますね。 이 땅에 있는 이방인의 왕도 그렇거든 하물며 공의로우신 하나님의 법을 이랬다 저랬다 할 수가 こ 있겠습니까? の地上の本当に異様の王国すらもこうであるんだったら本当に神は果たして公義である神が決めた法律をこうしたりああしたり変えられるでしょうか。 그 점을 로마서에서는 이바노고돈이 이제 예수 그리스도를 십자가에 못 박을 때 자기의 의의를 나타내셨다는 겁니다. そのことをローマ書ではですね、今の時にご自身の義を本当に十字架の死を通して表したと言います。 아, 과연 하나님은 의로우신 하나님이시구나. 誠に神は義である神であった。 우리 죄를 그냥 용서해 주신 게 私たちの 아닙니다. 罪をただで許してくださったわけではない。 자기 아들에게 대신 담당하게 하고야 용서해 주셨다는 ご自身 겁니다. の御子にその罪を身代わりとして担当させてから許してくださることができたんです。 이것이 자기의 의의를 나타냈다는 そ 뜻입니다. れがご自身の義を表したという意味です。 그래서 여기에 보면은 율법을 확립한다는 말씀이 ですから 나옵니다. ローマ書3章31節を見ますと、そのことが立法を確立させることができたと言います。 하나님께서는 율법을 폐하고
복음을 주신 게 아닙니다. 神様はこの立法を廃止させてから福音をくださったわけではないです。 이렇게 율법을 확립하고 복음을 このように 주셨습니다. 立法を確立させてから福音をくださいました。 자, 율법을 어떻게 확립을 さあ 했습니까? 立法をどのように確立させたでしょうか。 이 율법은 간음 현장에서 온 여자를 돌로 쳐라 그랬습니다. この立法はですね、姦淫を犯して、捕まれてきた女に石を打って殺しなさいとこう言います。 이런 여자는 모세 율법에 돌로 치라 그랬나이다. こういう女はモーセの立法に石で殺しなさいと言われています。 그래 율법은 우리 죄인을 돌로 치라 이렇게 立 말합니다. 法は私たちの罪人を石で殺しなさいとこういうふうに言います。 네, 하나님은 필요 없다 그러신 게 しかし 아닙니다. 神はそうしたらダメだとそういうふうになさったんじゃないです。 우리 대신 나 대신 자기 아들을 친 겁니다. 私たちの代わり、私の代わりご自身の御子を打ったんです。 칼이 내 목에 떨어져야 될 것을 자기 아들로 대신 받게 했습니다. 本当に剣が私の首に当てられるべきだったのにご自身の御子の首を切ったんです。 바울은 로마서 16장에서 브리스길라 아굴라는 내 목을 위해서 자기 목을 대신 내어줬다. パウロはローマ書16章のところでプリスキラ・アクラに向かって彼らは私のために自分たちの命さえも惜しまなかったとこういうふうに言います。 주님은 우리 대신 당신이 목을 내놓으신 겁니다. 主は私たちの代わりにご自身の命を首を差し出したん 그러니까 です。 율법을 얼마나 확립을 하신 ですか 겁니까? ら立法をどれほど確立させたことでしょう。 자, 하나님은 죄가 들어오자 원복음을 さあ 주셨습니다. 神はですね、罪が入ってきたら原福音をくださいました。 이 원복음은 세 마디로 되어 この 있습니다. 原福音はですね、3つの言葉としてなっています。 이건 꽉 붙잡고 있어야 될 これはしっか 말씀입니다. り掴んでいないといけない御言葉です。 첫째, 이제 여자의 우선과 뱀의 우선 두 부류로 갈라진다는 1 겁니다. 番目はですね、女の子孫と蛇の子孫、この2つの部類として分かれるということです。 오마에 그러니까 뱀의 우선과 여자의 우선 간에 둘로 で 나누어진다. すからお前の子孫と女の子孫の間が2つが分かれるということです。 지금 이 지구상에는 많은 나라가 こ 있습니다. の地球上にはですね、多くの国家があります。 그러나 영적인 논리로 하면 두 나라가 있을 しかし 뿐입니다. 霊的な論理で言いますと、この2つの国家しかないです。 예수 그리스도를 왕으로 섬기는 나라가 있습니다. イエス・キリストを王として仕えている国があります。 하나는 자신들이 인정을 안 하지만 사탄을 따라가고 있는 사람들이 있습니다. 一つは自分は認めようとしないけどもサタンに従っている王国があります。 두 번째, 그 두 사이에는 이제 적의가 있다는 겁니다. 2番目、その2つの間には敵意があるということです。 그래서 안 믿는 사람들은 우리들을 미워합니다. ですから信じない人たちは私たちを嫌います。 이제 구속의 이 성경 역사는 이 두 사이의 적의, 이 싸움으로 되어 です 있습니다. からこのアガナイ史の聖書の歴史はですね、この2つの間柄の敵意争いで本当にあります。 바울이 내가 선한 싸움을 싸웠다는 것도 이 싸움을 パ 싸워. ウロは私は勇敢に戦い通しましたという戦いも直ちにこの戦いです。 사탄은 멸망시키려는 그런 일을 サタン 합니다. は滅ぼさせようとするその働きをします。 그런데 우리는 구원을 하려는 거기 때문에 선한 し 싸움입니다. かし私たちはそこから救い出そうとする戦いであるから良い戦いです。 그리고 그 싸움은 어느 편의 승리로 끝나게 되나? そしたらその戦いはどっち側の勝利として終わるでしょうか。 여자의 후손이 오마에노 네 머리를 상하게 하고 그리고 승리하게 된다. 女の子孫がお前の頭を踏み砕き、そういうようにしてから勝利するようになる。 이렇게 원복음은 세 마디로 되어 この 있습니다. 原福音は3つの言葉としてなっています。 그러면은 이 여자의 후손이 뱀의 머리를 상하게 하는 방법이 뭔가? それではですね、この女の子孫が蛇の子孫の頭を踏み砕く方法がどういう方法でしょう。 어떻게 뱀의 머리를 사탄을 정복한다는 게 어떤 방법으로 되어지는 どの 건가? ようにこの蛇の頭、蛇の権威を打ち砕く、征服するということはどのような方法でできるのか。 자, 여기 육신을 입고 옵니다. さあ、肉と血を持ってきます。 그래서 이제 죽으심으로 사망, 죽음으로. それでその死によってです。 근데 죽으신 것이 끝나면 진 겁니다. しかし死だけで終わってしまったなら負けたんです。
근데 죽은 자 가운데 3일 만에 사망의 권세를 가진 자를 멸하고 부활을 하신 겁니다. しかし死者の中からよみがえって死の力を持つ者を滅ぼしてから復活なさったんです。 그래서 뱀의 머리를 상하게 そ 하고 れで蛇の頭を踏み砕くんです。 온 복음에 벌써 주님의 십자가에 이 복음이 들어있는 겁니다. 霊福音の中にもうすでに主の十字架の福音がもうすでに入ってあります。 이것이 성경의 문답에 대한 고다이라는 그런 뜻입니다. これが聖書の問題に対する答えだという意味です。 여기 바울 서신에 그것이 잘 나타납니다. パウロの書簡にはこれがよく現れています。 이렇게 나타난 것은 육신을 입으시고 임마누엘 하신 나타남입니다. 第2テモテ一章10節に出るキリストイエスが現れたということは血と肉を持って来られたということの現れです。 이 말씀이 육신이 돼서 나타나신 で 겁니다. すから言葉が人となって現れたという現れで 그런데 す。 구원은 거기에서 이루어진 게 しかし 아닙니다. 救いはそこで、なるわけじゃないです。 주님이 죽으셨다가 사망을 멸하고 이제 멸망받지 않는 영원한 생명을 そう 드러내셨다는 ですから主 거죠. が死んで死にながら死を滅ぼし福音によって命と二度と滅びない不滅を明らかに示されたということです。 그리고 이것이 복음이라는 そして 겁니다. これが福音だということです。 이게 복음이다. これが福音です。 여기까지만이 복음이 아닙니다. 主キリストイエスが現れたということだけが福音ではないです。 주님이 나타나셔서 오병이어를 먹여주셨다. 主が現れて5000人の奇跡を 그것으로 우리가 구원 얻은 거 見 아닙니다. せた。それによって私たちが救いを受けるわけじゃないです。 병든 자를 고쳐주셨다. 病人を治してあげた。 구원은 그렇게 임한 건 救いは 아닙니다. そのようにして望まれるわけではないです。 주님이 죽으셨습니다. 主は死にました。 그랬다가 다시 사망을 멸하고 이제 부활을 하셨습니다. そうなさって死を滅ぼしてもう一度よみがえりました。 그래서 우리의 구원은 そのよう 가능했습니다. になって私たちの救いが可能になったんです。 그때 하나님과 사이에 막혔던 휘장은 そ 열려집니다. の時神との間に塞がれていた垂れ幕は裂かれたんです。 우리에게 전하라고 주신 것, 복음은 이것이란 것. 私たちに伝えなさいとしてくださったもの福音はこれだったんです。 자, 이제 너는 반드시 죽으리라는 답을 우리가 보게 됩니다. その次、あなたは必ず死ぬに関する答えを私たちに見ることができま 여러분 す。 잘 아시는 대로 죽으면은 영적 죽음, 육적 죽음, 영원한 죽음이 있습니다. 皆さんご存知通り本当にこの死はですね、霊的な死、肉的な死、永遠なる死があります。 여기서 사람이 한 번 죽는 거는 정한 이치다. ヘブル9章27節、人間は一度死ぬことは定まっている。 이건 육적 죽음입니다. これは肉的な死です。 우리 다 죽습니다. 私みんなが死にます。 그런데 그 위에는 심판이 있다는 し 겁니다. かしその死後に裁きがあるんです。 심판이라는 건 가르는 걸 의미합니다. 裁きということは分離を意味します。 그러니까 영원한 생명과 영원한 멸망으로 갈라지게 된다. ですから永遠なる命と永遠なる滅びとで分離するということです。 그래서 두려운 겁니다. ですから恐れるんです。 그래서 예수를 믿어야 それ 돼요. でイエスを信じないといけないん 이게 です。 영원한 사망입니다. 永遠なる死後だからです。 그냥 육신이 죽으면은 아무것도 없다, 고만이다. しかしこの肉的に死ねば何もない終わりである。 근데 죽은 후에는 사바기가 있다는 しかし死んだ以降に裁きがあるということです。 그래서 둘로 갈라진다는 です 거예요. から2つで分かれるということです。 영원한 생명과 영원한 멸망으로 永遠なる 갈라진다. 命と永遠なる滅びとして。 그럼 이에 대해서 성경은 뭐라고 고다해를 하는가? そしたらこれに関して聖書は何と答えているのか。 이 문제가 이제 이 성경은 이걸 알아듣기 쉽게 설명을 합니다. 聖書はですね、この話を聞き取りやすく説明しています。 자, 이거를 좀 보십시오. さあ、ここを見てください。 하나님의 이스라엘 백성들을 이게 가장 역사적으로 두 큰 사건이 있었습니다. 神はですね、このイスラエルの民たちにとって歴史的な大きな2つの事件がありました。 하나님은 이스라엘 백성을 선민으로 택하셨습니다. 神はイスラエルの民たちを先民として選び取りました。 근데 그들은 역사적으로 큰 두 가지 사건을 겪었습니다. しかし彼らは歴史的に大きな2つの事件を体験しました。 하나는 출애굽과 하나는 바벨론에서 나온 출바벨론입니다. 一つは出エジプトと一つはバベロンから出てくる出バベロンです。 근데 하나님은 이 예표를 통해서 우리들에게 고다해를 답을
이제 알려주시는 しかし 겁니다. 神はこの予表を通してですね、私たちに答えを回答を知らせてくださろうとしています。 이 출애굽을 통해서는 이제 그들이 6월절 어린 양의 피로 이제 해방을 하게 됩니다. この七人記を通してはですね、彼らは杉越の子羊の血を通して解放されます。 바로 예수 그리스도가 6월절 어린 양이 되주신 겁니다. 私にイエス・キリストが杉越の子羊の血になってくださったんです。 바벨론, 출바벨론을 통해서는 어떻게 말씀해 それでは 주시는가? ですね、市中バベロンを通して何を知らせようとしているでしょう。 주님은 누가복음 4장에서 내게 성령이 임했다. 主はですね、ルカの4章で私に聖霊が望まれた。 그리고 나를 보내주셨다. そして私を使わせてくださった。 그래서 포로된 자를 자유하게 하기 위해서 이제 나를 そして 보내주셨다. 私は捕虜とされているものを自由を得させるために私は使わされた。 이 말씀이 오늘 너희 귀에 응하였다. この御言葉があなた方の本当にところに成就された。 그러니까 바벨론, 출바벨론을 통해서는 사탄의 포로된 자가 돌아오게 되는 그걸 계시하신 そうですか 거예요. ら市長バベロンを通してはサタンの奴隷となった捕虜となった者たちが帰ってくるということを記しています。 자, 그래 출애굽처럼요. 에스겔을 통해서 이 장면을 보여주세요. さあ本当にシエットの場面はですね、エゼキエル37章を通して見せてくださいます。 골짜기에 뼈가 아주 그냥 가득했다는 거예요. 谷間にはですね、骨だらけが干からびた骨だらけがいっぱいです。 그리고 물으십니다. そして聞きます。 인자야, 이 뼈들이 살겠느냐? 人の声をこれらの骨は生き返る 이 ことができよ 뼈들이 うか。 살겠느냐? この骨たちが生き返ることができようか。 여러분의 대답은 뭡니까? 皆さんたちの答えはどうですか。 왜 하나님이 이렇게 なぜ 물으셨을까? 神がこのように聞かれるでしょうか。 저나 여러분은 전도 설교자입니다. 私や皆さんは伝道説教者たちです。 에스겔도 말씀을 대언한 선지자입니다. エゼキエルもですね、御言葉を体現する説教者です。 그러니까 하나님은 저에게 이렇게 물으시는 것으로 여겨졌습니다. ですから神はですね、私にこのように聞いておられるみたいです。 네 힘으로 살릴 수 있느냐? あなたの力で生かせられるんだろうか。 네 설교로 살릴 수 있느냐? あなたの説教によって生かせられると思うのか。 네가 설교를 열심히 준비한다. あなたが説教を一生懸命準備をする。 어떻게 하면 아주 이제 성도들이 듣기 좋아하는 그거 설교를 할까 하고 애를 써서 작성을 한다. どういうふうにすれば生徒たちが聞きやすく本当に喜ぶように本当に説教を準備して作成する。 근데 그것으로 이 뼈들을 살릴 수 있느냐? しかしそれらによってあなたはこの干からびた骨たちを生かせられると思っているのか。 네 설교로 이걸 살릴 수 あなた 있느냐? の説教によってこれらを生かせられると思うのか。 이 말씀이 제겐 그렇게 この 다가왔습니다. 御言葉が私にとってはそのようにぶつかってきたんです。 근데 오늘날 설교자들이 그렇게 하고 있는 것 같다는 しか 거예요. し今日説教者たちがそのようにしているようですね。 우리 교회 사람을 이렇게 보내주십니다. 教会にですね、人々を送ってくださいます。 그 사람들은 영적으로 하면 이제 이 뼈들과 その人たちは霊的に言いますと骨だと言えるぐらい同じです。 허물과 죄로 죽었던 너희를 살리셨도다. 罪と罪悪によって死んでいたあなた方を生かしたとそう言います。 이들은 우리 힘으로 살릴 길이 この者たちは 없습니다. 私の力で生かせられる道はないです。 내 설교로 살릴 수가 私の説 없습니다. 教を通して生かせられることはできないです。 자, 여기에 핵심이 6번이나 나오는 이 기식이 들어가야서 한다는 さあエ 겁니다. ゼキエル書にですね、本当に6回も出るこの息が入られると生きるとなるんです。 이 입에 들어가게 하리니 살아나리라. 息を吹き入れるので、生き返ると言います。 요 에스겔서에는 이것이 6번이나 이렇게 강조가 この 되어 エゼ 있습니다. キエル書ではですね、息を吹き入れるというのが6回も強調されます。 근데 이 원리는 인간을 창조하실 때도 그렇게 しかしこ 하셨습니다. の原理はですね、人間を創造なさる時も同じようになさいました。 흙으로 사람을 塵 빚으셨습니다. で人を作ったんです。 모양은 사람 모양이 된 거죠. 形は人の形になりました。 그래서 생명이 있는 건 しかし 아닙니다. 命があったわけではないです。 거기다가 이 기식을 이제 생기를 불어넣으시니까 사람이 생명이 된 겁니다. そこに命の息を吹き込まれると生き物となったと言います。 지금 우리는 옛날 얘기하고 있는 게 아닙니다. 私たちは今昔の話を言ってるんではないです。 우리 성도들이 해골과 같은 저들이 어떻게 하면 살아날 수가 있는가? 私たち生徒たち、本当に骸骨のような生徒たちがどういうふうにすれば生き返ることができるのか。
자, 그래서 여기에서 우리가 생각해야 될 건요, 그 마른 뼈들이 1차적으로는 지금 바벨론의 포로되어 있는 이스라엘 백성을 가리킨다는 こ 말입니다. こではエゼキエル37章ではですね、本当にこの干からびた骨たちは一時的にはバビロンの捕虜とされているイスラエルのことを言ってるということです。 우리는 이걸 인정을 해야 됩니다. 私たちはこれを認めないといけないです。 이걸 무시하고는 안 これを 됩니다. 無視してはいけませんね。 지금 에스겔에게 보여준 그 해골은 지금 바벨론에 포로되어 있는 사람들을 가리키는 今 겁니다. エゼキエルに見せたその骨たちはですね、バビロンに捕虜とされている人々の姿です。 근데 그건 그림자라는 しかしそれ 겁니다. は影だったんです。 자, 여기 같은 37장입니다. さあここに同じ37章です。 근데 여기 보면 다윗이 말이야. 다비데가 왕이 되고 목자가 し 된다는 かし 겁니다. 24節見ますとですね、ダビデが王となり、また彼は牧者となるとこう言います。 성경에서 문맥은 생명줄과 같습니다. 聖書にとって文脈はですね、命の線とも同じぐらいです。 그럼 다윗이 왕이 되고 목자가 된다는 거 이게 무슨 そ 뜻인가? したらですね、ダビデが王となり、また牧者となるというのはどういう意味でしょうか。 다윗은 약 200~300년 전에 죽은 ダ 사람입니다. ビデはこの時から約200~300年前に死んだ人です。 근데 다윗이 왕이 되고 목자가 된다는 건 다윗의 자손으로 오실 그리스도를 말씀하는 게 분명한 しかしダ 겁니다. ビデが王となり牧者となるということはダビデの子孫としてイエス・キリストが来られるということを言ってるのが間違いないように思います。 난 네 말과 같이 왕이다. 私はあなたのように王だよ。 내가 선한 목자다. 私は良い牧者であるよ。 그러니까 바로 이 그림자를 통해 예수 그리스도를 통해서 구원 얻을 거, 이걸 하나님은 지금 계시하시는 ですから 겁니다. 正しにこの影を通してですね、イエス・キリストを通して救い受けるということを神はこれを言いたいわけです。 근데 여기 문제가 さあ 있습니다. ここには問題があります。 에스겔이 예언을 했습니다. エゼキエルが予言をしました。 그러니까 뼈들이 들어맞고 막 심줄이 오르고 가죽이 덮여 오릅니다. そうしたら骨たちがくっつき合い、また骨がくっつき合いますね。 놀라운 일이 일어난 驚く 거죠. ことが起きたんです。 근데 지금 바로 에스겔이 우리들입니다. 直ちにエゼキエルは私たちです。 왜냐하면 우리가 말씀을 이제 전하는 이제 선지자와 같기 なぜ 때문입니다. かというと私たち御言葉を伝達する預言者と同じだからですね。 그런데 문제는 그 안에 이 생명이 없더라는 なのに 겁니다. 問題はで 생기가 すね、 없다. 問題はですね、その中に息はなかったということです。命の息はなかったということです。 그래 이건 산 겁니까 죽은 じゃあ 겁니까? そしたらじゃあこれは生きてることですか、死んでるということですか。 아니 모양은 사람 모양이 다 된 겁니다. 形は人の姿をしています。 근데 그 안에 생기가 없는 거예요. しかしその中に息はなかったんです。 그러니까 이건 죽은 거예요. ですからこれは死んでるんです。 근데 놀랍게도 이 계시록에 보면은 그런 교회가 なの 있었다는 に驚くこ 겁니다. とに黙示録を見ますとそういう教会があったということです。 4대 교회입니다. サルデス教会ですね。 내가 살았다는 이름은 가졌지만 실상은 죽은 あ 자다. なたは生きているとされているが実は死んでいると言います。 살았다는 사람 모양은 다 된 生 겁니다. きているというこの人の姿は持ってます。 근데 그 안에 영이 없는 しかし 겁니다. その中には霊がないです。 다시 말하면 거듭나지를 못해. もう一度言いますと新しく生まれた新生できてないです。 벌써 2000년 전 초대교회 때 이런 일이 있었습니다. もうすでに2000年前の初代教会の時にもうすでにこういうことがあったんです。 그 오늘날은 이런 일이 없다고 장담할 수가 そうしたら 있는가? 今日はこういうことがないだろうと強く言えますか。 사실 일본은 한국보다도 복음을 먼저 받아들였습니다. 実は日本はですね、韓国より福音は先々に受け入れたんです。 그리고 일본에는 한국보다 더 훌륭한 신학자들이 そ 있었습니다. して日本にはですね、韓国よりもっと立派な神学者たちがいました。 구로자키 같은 분요, 黒崎のような方、 요네다 같은 분, 米田のような方、 우찌무로 간조 内 같은 村 분. 勘定のような方。 그런데 일본은 지금 복음화 여기 아주 しかし 형편없습니다. 日本はですね、福音化の率がとても低いですね。 왜냐하면 이제 여기 일곱 영을 가지신 이 영 이거를 잃어버렸기 때문에 なぜかというと、 그렇습니다. 神の7つの御霊も持っているというこの御霊を失ってしまったからです。 그러니까 복음을 잃어버리고 그걸 자유주의 신학으로 돌아가 버렸기 で 때문에 すから福 그렇습니다. 音はなくしてしまい、本当に自由主義神学に戻っていってしまったからです。 복음을 철학적으로 사람 그걸 그렇게 만들어 福音 버렸다는 をですね、 겁니다. 哲学的にそういうように開催してしまったんです。 자, 여기
에스겔이 다시 한번 예언을 했더니 그 속에 이 생기가 들어갑니다. もう一度ですねエゼキエルが予言をしたらその中に息が彼の中に入ります。 그랬더니 시온에 오구나 아주 そしたら 큰 そ 집단이 したらですね 살아나는 것. 非常に多くの集団として生き返るんです。 아, 비로소 살아나는 것. やっと生き返ります。 저는 이 대목을 강의하면서 정말 고심을 한 겁니다. 私はこの部分を公開しながらですね、その本当に悩みました。 왜 이게 두 단계로 됐나? なぜこれが2段階としてなるんだろうか。 아니 에스겔이 실수를 한 건가? エゼキエルがミスをしたんだろうか。 능력이 부족한 건가? 力が足りなかったんだろうか。 이를 통해 하나님이 우리에게 보여주시려는 게 뭔가? これを通して神が私たちに啓示なさろうとすることが何だろうか。 여기 해답이 나옵니다. ここに回答が出ます。 우리 주님께서는요 죽은 자들이 하나님의 아들의 음성을 들을 날이 온다. 私たちの主はですね、死人が神のこの声を聞く時が来ますと言いま 여러분 す。 하나님의 아들의 음성을 어떻게 듣습니까? 皆さん神のこの声をどういうふうにしたら聞けますか。 여러분이 전하는 복음을 통해서 듣는 皆さん 겁니다. たちが伝える福音を通して聞くことができます。 그걸 믿으십니까? それを信じますか。 이 죽은 자들이 신인들처럼. 여러분의 입을 통해 대언되는 복음을 통해서 하나님의 아들의 음성을 듣게 皆さん 된다는 たちの 겁니다. 口を通して体現される福音を通して、本当に神の子供たちが生かされるんです。 그래 이제 그렇게 되면 살아난다는 そう 겁니다. なれば生かされるんです。生きるん 근데 です。 우리가 지금 복음을 잃어버려 し 가고 かし 있다는 今私たちが 겁니다. 福音を失いつつあるということなんです。 그러니까 살았다는 이름은 있는데 실상은 죽은 자와 같이 이제 돼 있다는 ですか 겁니다. ら実は生きていると言ってるんだけども実は死んでるものになってしまいます。 이 말씀을 에베소서에는 허물과 죄로 죽었던 너희를 그리스도와 함께 살리셨다. この言葉をエペソではですね本当に、在家の中に死んでいたあなた方をキリストと共に生かした。 저는 이 문제를 지금 아주 기본적인 문제로 여기고 있는 私はこの 겁니다. 問題をですねとても基本的な問題として私は思っています。 살아나야만 될 ま 거 ず生 아닙니까? かされないといけないです。 지금 여러분 다른 이단 집단에도 사람들 많이 皆 모입니다. さん今ですね他の異端たちには人が大勢集まっています。 또 이 일본에는 불교 문화가 굉장히 またこの日 성합니다. 本にはですね仏教っていうこの文化がとても本当に 거기도 많은 사람들이 모입니다. 増えてます。そして、そこには大勢の人が集まっています。 뭐 교회 사람이 왔다고 그것만으로 안심할 수가 教 없는 会に人々 겁니다. が来てるんだっていうそれだけでは安心できない問題です。 어떤 골프 클럽에도 사람들이 모여서 교제를 나누고 ゴルフク 있습니다. ラブにもですね人たちが集まってそこで交際を続けています。 주일날 교인들이 모여 교제를 나눈다고 그것만으로 안심할 수 없다는 手 겁니다. 術にですね本当に信者たちが集まって交わりしてるからといってそれだけで安心するわけにはいかないです。 문제는 그들이 살아났느냐 이게 問 문제입니다. 題は彼らが生き返ったのかこれ 이걸 です。 우리가 함께 고민해 보자는 これを 겁니다. 共に悩みましょうということなんです。 자, 구약에는 크게 두 가지 약속이 さあ 있습니다. 旧約にはですね大きな2つの約束がありました。 이 성경은 약속의 こ 책입니다. の聖書は約束の書です。 그런데 그렇게 두꺼워도요, 크게 두 가지 しか 약속입니다. しそれほど厚くてもですね大きくは2つの約束です。 하나는 여자의 후손을 아브라함과 다윗의 자손으로 보내주신다는 一つは 약속입니다. ですね女の子孫をですねアブラハムとダビデの子孫として送ってくださるという約束です。 그래서 예수 그리스도는 아브라함과 다윗의 자손으로 오신 で 겁니다. すからイエス・キリストはアブラハムとダビデの子孫として来られました。 근데 주님이 십자가상에서 다 이루었다. 그리고 우리 구원을 이루어 놓으셨어요. しかし主はですね十字架の上で私は完了したとおっしゃって私の救いを全部成し遂げました。 근데 이걸 인간의 지혜로 알 수가 し 있는가? かしこれをですね人間の知恵で分かることができるでしょうか。 그래서 하나님은 고나도 그 후에 이제 하나님의 영을 성령을 보내주실 걸 それで 약속을 神 한 が予言書 겁니다. でですねその後に私の霊を聖霊を注ぐと約束してくださったんです。 이 두 가지 この 약속입니다. 2つの約束です。 주님이 오셔서 십자가를 통해 구원을 이루어 主 놓으십니다. が来られて十字架の上で救いを成し遂げておいたんです。 그 후에 성령님이 오셔서 이걸 증거하는 その 겁니다. 後には聖霊様が来られてこれを証しさせてくださるんです。 복음을 증거해서 거듭나게 하는 일을 성령님은 하시는 福音を伝 겁니다. えて新しく申請できるようにさせることを聖霊様がなさいます。 그래서 이제 첫째 약속은 하나님이 세상을 이처럼 사랑하사 독생자를 주셨으니 이렇게 성취가 됐습니다.
ですから1番目の約束はですね、一人子をお与えになって、本当に、その永遠の命を与えたと約束します。 하나님의 아브라함과 다윗에게 약속하신 대로 그 약속을 지켜주신 神 거죠. がアブラハムとダビデに約束をなさった通り約束を守ってくださったんです。 두 번째 약속은 오순절날 너희 아버지의 약속하신 것을 기다리라. 그리고 성령이 2番目の 강림하셨습니다. 約束はですね、50節の日に父の約束を待ちなさい。言われた通りに聖霊は降臨しました。 그게 또 성취가 된 겁니다. そしてそのようにまた成就されます。 이제 성령이 여러분 가운데 오셔서 지금 복음을 전하는 ですから 겁니다. 聖霊様が皆さんたちのうちに来られて皆さん福音を述べ伝えるんです。 근데 우리가 복음을 지금 전하고 있는데 그 산기가 들어가게 하는 복음을 전하고 있느냐, 이게 しか 문제라는 し私たちが 겁니다. 福音を伝えますけども、その息が入っていけるように福音を伝えているのか、これが問題なんです。 믿는 모양만 있는 그런 복음을 이제 그렇게 하고 목회를 하고 있는 거 아니냐. 信じて振りだけをしている、そういう人を行くせさせる、そういう牧会だけをやってるんではないんだろうか。 자, 그러니까 여기 사람들이 교회에 오기만 하면은 되는 건 아닙니다. ですからここにはですね、人々が教会にだけ来ればそれでいいわけじゃないです。 이 중요한 게 동기입니다. さあここに重要なのが動機ですね。 그 사람들이 교회에 왜 오느냐? その人たちが教会になぜ来るのか、 왜 주님을 따라다니느냐? なぜ主に付きまとうのか。 자, 여기 한번 さあ 보십시다. ここをいっぺん見て 이 ください。 6월절 때 말이죠. 주님이 예루살렘에 さあ 계셨습니다. 杉越の祭りの時に主がエルサレムにおられました。 근데 많은 사람들이 그 표적을 시루시를 보고 주님을 믿었다고 しかし 그랬습니다. 大勢の人がですね、イエスの行われる印を見て、皆を信じたと言ってます。 우린 여기서 됐다 생각을 합니다. さあ私たちはここを見るだけで、これでもういいじゃないのと思いやすいです。 이 사람도 구원 얻었다. この人も救いを受けたんだよ。 여기 분명히 믿었다 なぜ 그럽니다. 確かに信じたとなってるんだから。 우리 그러고 있다 이거예요. 私たちはそれでとどまってるんです。 근데 시까시 しかし 우리 주님은 그들을 인정을 안 하죠. 그 시카시. 믿음을 인정을 안 しか 하시고. し私たちの主は彼らの信仰をお認めにならないです。 왜냐하면 그 사람의 내면을 아시기 때문에 しかし 그렇습니다. なぜなのかと彼らの内面を分かっているからです。 그 속에는 아직 거듭나지 못했다. その内側にはまだ申請できていないです。 겉껍데기만 있는 거예요. 外側だけがあります。 그 안에 생기가 없는 거예요. その中には息がないです。 그래서 주님은 그걸 인정을 안 で 해요. すから主は彼らを認めなかったんです。 이게 같은 문맥입니다. これは同じ文脈ですね。言わね。 그 같은 문맥에 니고데모가 등장을 하는 しかし 겁니다. 同じ文脈にはニコデモが登場します。 그 니고데모도 아나다는 이제 하나님께로부터 온 분이다. ニコデモもですね、あなたは神の元から来られた方ですと言います。 만일 하나님이 함께 하시지 않는 고노 요나 시루시 이런 표적은 아무나 할 수 万が一 없습니다. 神が共におられなければこのような印は誰も行うことできませんと言います。 이 니고데모는 지도자입니다. ニコデモはですね、指導者です。 근데 예수님을 찾아왔다는 건 대단한 용기입니다. しかしイエス様に訪れたということは大変な勇気です。 자기 출세에 지장이 있을 그런 自 일입니다. 分の出世にはですね、支障が起きるようなことです。 예수님이 만난 최고위 인사입니다. イエス 제일. 様が出会った人の中で最高の行為の人です。 그리고 이 사람 나이가 얼마나 됐는지 모르지만 그때 당시 주님은 한 30살밖에 안 됐을 때입니다. しかしこの人は年がいくつぐらいになったかわからない。その時の主はですね、30歳ぐらいしかならなかった時です。 그런 예수님은 또 나사렛 출신입니다. またそのようなイエス様はまたラザレの出身ですね。 무슨 나사렛에서 무슨 선한 거에 ナザ 나겠느냐. レから本当に優れたものが出るだろうか。 그런데 예수님을 찾아온 겁니다. なのにイエス様のところに来られ 그리고 たんです。 하나님께로부터 오신 そして 분입니다. あなたは神の元から来られた方ですと言います。 우리는 이만하면 이 사람도 구원 얻었구나. 私たちはこれぐらい言うのを見たら、この人も救いを受けたの間違いない。い 이 사람이 장로감이구나. や、この人こそ本当に長老ぐらいの人だ。 우리 그렇게 생각하게 私はそういう 했다. ふうに考えやすいですね。 근데 주님은 첫 마디가 뭐냐? なのに主は一言葉が何だったんです 맞거더니 誠に誠に。 네가 아다라 식구 거듭나지 않으면 하나님 나라에 들어갈 수 あなたは新しく生まれなきゃ、申請しなければ神の国に入ることはできない。 나에게 이렇게 말한다고 구원 얻는 거 아니야. 私に対してこう言うからといってあなたが救いを受けるわけじゃない。 내가 이 시루시 보고 따른다고 구원 얻는 거 あ 아니야. なたがこの印を見て従うからといってあなたが救いを受けるわけじゃない。 네가 거듭나야 돼. あなたが申請しないといけない。 그러니까 니고데모가 뭐라 그랬습니까? そう言ったらニコデモが何と言いますか。 사람이 늙으면 어떻게
어머니 뱃속에 두 번 들어왔다 人が 나올 수가 있느냐. 人が老年になっているのにもう一度母の胎に入ってまたもう一度生まれることができるでしょうか。 이 말씀을 가만히 보면요, 니고데모는 실망한 빛이 역력합니다. この御言葉をよくよく見ますとニコデモは失望したような顔つきしているように思います。 니고데모는 예수님으로부터 무슨 시루시를 하나 볼까, 그래서 찾아왔을는지도 모릅니다. ニコデモはですねイエス様から何か印として見せてもらおうとして訪れたかもしれません。 아니면 소크라테스와 같은 아주 철학적인 무슨 말을 해주실려나 하고 왔을는지 そうで 모릅니다. なければソクラテスのような本当に哲学的な一言が言ってくれるんだろうかと思ってきたかもしれません。 아니 근데 거듭나야 된다니 어떻게 어머니 뱃속에 우리가 두 번 들어갔다 나올 수 있냐. なのに新しく生まれないといけないとはもう一度こんなでかいのにどうやって母の胎の中でもう一度生まれることができるんだろうか。 이 마음속으로는 실망한 그런 빛이 여기 드러난다는 心の 말이에요. 中には本当に失望しているようなその気配がこの言葉から伺えます。 주님은 그걸 主は 아셨습니다. それを分かっていま 그러나 した。 죽고 사는 문제가 여기 달렸어요. しかし死んで生き返る問題がここにかかっています。 그래서 주님은 육으로 난 건 육이다, 영으로 난 건 영이다. ですから主は肉によって生まれたものは肉です。御霊によって生まれたものは御霊。 육으로 난 건요, 교회 생활을 10년을 해도 그냥 皆 육입니다. さん肉によって生まれた人はですね教会生活10年しても肉です。 그 사람의 직분이 뭐든지 그냥 そ 육입니다. の人が役職が職分が何であるとその人は肉です。 그러나 나온 지 한두 달이 됐어도 거듭날 수가 し 있습니다. かし出て1ヶ月2ヶ月出てもその人は申請できたりします。 10년이 돼도 거듭나지 못한 사람은 육으로 난 건 그냥 육입니다. 10年経っても申請できたない人は肉によって生まれた人は肉です。 근데 참 복음을 들어서 이제 거듭난 사람은 한 달 나와서도 이제 거듭날 し 수가 かし 있다. 誠の福音を聞いて申請できた人は教会出て1ヶ月でもその人は霊です。 그러니까 내가 거듭나야 하겠다는 걸 그 이상하게 여기지 마라. ですから私が新しく生まれなければならないことを不思議に思ってはなりません。 네, 같은 요한복음을 쫓아가 보면 여기에요, 예수님 따라다니는 사람들이 다 이제 주님을 버리고 しか 떠나. し同じヨハネの福音書を続いてみますと本当にイエス様について回ってたその人たちが全部イエスから離れ誰もついてこないです。 주님이 오병이어를 主 먹여주셨습니다. はですねパン5つを2匹で5000人を食べさしました。 근데 그 이튿날은 더 많이 왔어요. しかしその次の日は余計大勢行きました。 근데 주님은 그땐 떡을 안 主は 먹여주셨어요. ですねその次の日はパンを食べさせてあげないんで 그리고 す。 내가 하늘에서 내려온 참떡이다. そうしてからですね私こそ天から来た誠のパンであると言います。 나를 먹어야 용생한다. 그 私 말씀을 했단 私を 말이에요. 食べてこそ永遠の命を持つことができると言います。 그러니까 사람들은 오늘도 떡 먹여달라고 그랬지 그런 말 들으러 왔냐 そうし 이거야. た人たちがですね今日もパンを食べさせてくださることを願うわけで、そういう話聞くために来ましたかと言います。 그리고 물러갔습니다. そうしてからいなくなり去っていきます。 전 이걸 강의하면서 이 말에 또 이제 고심을 하고 私はこの箇所を公開しながらですねこの弟子たちという言葉のところで私は苦心したんです。 그 사람들을 제자라고 얘기하고 その 있다는 人たちをで 겁니다. すね弟子たちだと言ってるからですね。 그러니까 이 사람들이 한두 번 따른 게 아닙니다. ですからこの人たちはですね1日2日ついてきたんじゃないです。 주님을 계속 열심히 따라다녔다는 그런 뜻이 여기에 主 들어있다. にですね熱心についてきてたっていう言葉が弟子たちという単語から伺います。 그러니까 시루시를 보고 믿는 사람은 언젠간 떠나간다. ですから印を見て信じる人はいつかは離れていきます。 거듭나지 않은 사람은 죽정입니다. ですから申請できてない人は空です。 죽정이는 어떤 여건만 형성이 되면 떠나가 버립니다. 空はですねある条件だけ、本当に起きると必ず離れます。 주님은요 12제자령에서 아나다도 너희들도 가려느냐. 主はですね12弟子に向かってあなた方も離れたいと思うのかと言います。 근데 베드로가요. しかしペテロはですね 당신에게 영원한 생명의 말씀이 영원한命의 말씀인데 우리가 어디로 あ 가버릴까? なたに永遠の命の言葉があるのに私たちがどこに行きましょうかと言います。 근데 베드로가 어떻게 됐죠? しかしペテロはどうしましたか。 베드로도 갔죠. ペテロも行きました。 이렇게 장담하던 베드로도 갔죠. ここまで誓っていたペテロも行きました。 어떻게 갔나요? どういうふうに行きましたか。 주님 재판 받으시는 속상에서 3번씩이나 모른다고 부인해 主 버렸죠. が裁判を受けられる席上でですね3回も私は知らないとして否定したんです。 그래서 주님은 내가 죽을지언정 주님 부인하지 않겠습니다 하는
베드로에게 네가 지금은 따라올 수 없다. ですから主はですね、私は死ぬようなことがあっても私は主を否定しませんと言ったペテロに向かって、あなたは今を私についてくることはできないと言いました。 그런 말씀을 좀 음미해 보시기 そういう 바랍니다. 見言葉をちょっと本当に吟味なさってみてください。 네가 지금은 따라올 수 없지만 이후에는 따라오리라. 今あなたは今を私についてくることできないが後にはついてきますと言います。 신앙은 장담으로 되는 거 아니다. 信仰はですね、自分の決心で本当に誓うことでできるわけじゃないです。 네가 물 위로도 걸어봤지. あなた水の上を歩いたこともあるよね。 그러나 그것으로 되는 거 し 아니다. かしそれによってできるわけでもない。 거듭나야 되는 申 거야. 請しなくては 새로운 영이 있어야 그 힘으로 되는 거지. 아따라- 내 힘으로 되는 거 아니야. 新しい霊があってこそその力でできるわけで、あなたの力によってできるわけじゃない。 말씀하신 대로 베드로는 오순절 이후에 거꾸로 십자가에 못 박히는 그렇게 따라갈 수가 있었죠. 本当に言われた通りにペテロはその後にはですね、十字架に逆さまにかかるほどついていきました。 그러니까 이 점은 우리 목회자들을 심각하게 합니다. この点はですね、私たち牧会者たちにとても深刻さを与えてくれます。 지금 우리 교회에 모이는 성도들이 정말 이들이 끝까지 주님을 따라갈 수가 本当にうち 있는가? の教会に集まっている生徒たちが、この者たちが最後まで本当に主に従うことができるんだろうか。 그러면은 어떻게 하면은 어떻게 해서 거듭나는 게 そ 가능해졌는가? うしたらですね、どのようにすればこの新しく生まれることが可能になるのか。 우리들이 거듭나는 게 어떻게 じゃ 가능해졌는가? あ私たちも生まれ変わることがどういうふうにして可能になったのか。 그러니까 가나라스 죽는다고 한 그 고다해가 어떻게 해서 そう 주어졌는가? ですから必ず死ぬっていうと、その回答がどのようにして私たちに与えられたのか。 그게 메시아 예언이 늘 이사야 53장에 나옵니다. それがメシア予言として出るイザヤ53章に出ます。 하나님께서는 그리스도가 이 고난 당하시는 걸 원하셨다는 神はです 겁니다. ね、このキリストが痛めつけられることが主の御心であったんです。 내 원대로 마옵시고 아버지 뜻대로 하옵소서. 私の望み通りではなく父の御心通りなさってください。 왜 그러냐면 그래야만 자손을 보게 된다는 なぜかというと、 겁니다. そういうようにした時に子孫を見ることができるから。 즉 그래야만 씨가 퍼지게 된다. つまりそういうようにした時に種が広まるようになるから。 그래야만 거듭난다. そうした時に新しく生まれるから。 그래서 주님은 하나의 밀이 땅에 떨어져 죽지 않으면 고난을 십자가 지지 않으면 하나를 그대로 있다는 거예요. ですから父は一つの麦が地に落ちて死ななければ、その落ちたままであれば、その死ななければ実を結べないと言います。 그러니까 죽음으로 많은 열매를 이렇게 퍼지게 된다. 落ちるだけであればそのままだけども、死ぬことで、豊かな実を結ぶようになる、種が広まるようになる。 이 씨가 우리들 속에 떨어져야 된다. ですからこの種が私の中にまかれないといけないです。落ちないといけないです。